한치의 진심인 스텔라 선장님과 친절할 사무장님께서 오늘도 열일을 하고 있습니다. 먼바다 출항 준비가 한창인데요. 지금 당장 퍼떡발이 출동할 수 있게 단디 준비를 하고 있습니다. 환상적인 호흡으로 에바티그 바닥 작업이 금방 뚝딱 완성되네요. 한여름 시원한 냉커피 서비스를 위해 미리 하던 냉동고도 새 것으로 갈아버리네요. 설마 에어컨까지? 미리하면 갈아 치아뿌네에. 설치기사와 접신을 했나? 뚱땅뚱땅 완성시켜버리는 선장님의 클래스는 뭐지? 출항 준비 완료? 한치는 역시 스텔라입니다.